บอกได้คำเดียวว่าอาญะเต็มหน้าเวที โดยเฉพาะตอนน้องธิดาลาวย่างเข้าไปในงาน ทั้งพ่อแม่ประชาชน ทั้งศิลปิน แดนซอกแดนเซอร์ นักฮ้องประจำวงหมอลำดังกล่าว ได้เข้ามาต่อแถวยาว ขอถ่ายรูปกับธิดาลาว สุดยอดหลาย ทักทายสบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ กว่าจะได้ทำคลิปทำข่าว เจบ่าวลาวต้องได้แล่นจากหน้างานที่จัดงานอยู่ที่แถวบ้านของเจบ่าวลาวนี่แหละ แล่นกลับคืนมาอัดคลิปอ่านข่าวให้บรรดาแฟนๆของธิดาลาวทั่วโลกได้รับฟังให้ได้รับทราบกัน ถึงการเคลื่อนไหวครั้งล่าสุด ปัจจุบันนี้ก็คงกำลังคองคอยที่จะขึ้นเวทีเป็นที่เรียบร้อยแล้วละเนาะ แต่ว่าตัวนี้เป็นภาพก่อนที่น้องธิดาลาวจะเข้าไปถึงงานนะ ไปอยู่หม่องจอดรถเนาะ ได้เกียมเครื่องเกียมของ ได้แต่งองค์ทรงเครื่อง ย่างลงรถมา มีพ่อแม่ประชาชน รวมทั้งเขาเอิ้นว่าตำรวจบ้าน กองหลอนบ้าน ตำรวจบ้าน ผู้รักษาความปลอดภัยอยู่ในงาน ผู้ดูแลการจอดรถ การฝากรถ ต่อแถวกันเข้ามาขอถ่ายรูป ขอถ่ายฮอย นั่นหมายความว่าจั่งใด นั่นหมายความว่าเขาเจ้าฮู้จักน้องธิดาลาว เขาเจ้าก็เคยได้ยินชื่อเสียงเรียงนามของน้องธิดาลาว บ่แม่นน้อย แล้วที่สำคัญมีบางคน อันนี้เป็นคนลาวหมดทุกคนเลยบ่ คนลาวหมดทุกคนเลยบ่ บางคนก็ยังบ่ฮู้ คิดว่าพ่อภูแม่เพิ่ง รวมทั้งศิลปินหมดทุกคนไปนำกันมื้อนี้ มีทั้งปาด เอื้อยเจี๊ยบ ไอซ์ พ่อภูแม่เพิ่ง ธิดาลาว คิดว่าเป็นคนลาวหมดทุกคนว่าซั่นเด้ คนลาวหมดทุกคนล่ะบ่ คนลาวหมดทุกคน แม่นบ่ว่าซั่นเด้ ทุกคนก็คงจะได้เห็น ถ้าผู้ใดได้ชมไลฟ์สดเนาะ แต่ว่าพี่น้องทาง สปป ลาว ผู้ใดบ่ได้เบิ่งไลฟ์สดก็เห็นคลิปนี้ให้กดไลค์กดแชร์ กดติดตามให้แน่ อันนี้มันเป็นมิติใหม่ ส่ำว่าน้องธิดาลาวมาแจกของขวัญปีใหม่ ให้กับบรรดาแฟนๆทั่วโลก โดยเฉพาะพี่น้องฝั่งลาวของพวกเฮา บ่มีโอกาสได้ไปใกล้ชิดติดแพทย์น้องธิดาลาว บ่มีโอกาสที่จะได้ไปเกาะอยู่ขอบสนามเวที ก็ได้เบิ่งได้ชมแต่คลิปไลฟ์สดเหล่านั้น ที่ได้มาจากหลายคนที่ถ่ายทอดออกมาให้เบิ่ง ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวเบิ่งแล้วก็รู้สึกดีอกดีใจ มีฮอยยิ้ม บ่คิดบ่ฝันเนาะ บ่คิดบ่ฝันว่า งานมันจะออกมาดีขนาดนี้เนาะ พ่อแม่พี่น้องอยู่ทางนครราชสีมาเนาะ ทั้งที่ด่านขุนทดจะต้อนรับขับสู้น้องธิดาลาวมากมายก่ายกองขนาดนี้ โดยเฉพาะแดนเซอร์ ศิลปิน นักฮ้อง ประจำวงคณะนครบันเทิงศิลป์ หูย ความจริงเขาเจ้าก็มีชื่อมีเสียง เขาเจ้ากระโด่งกระดังอยู่ในวงของเขา เขาก็เป็นพระเอกนางเอก เป็นนักฮ้องหมอลำ แต่มาเจอธิดาลาว ขอถ่ายรูปกันหมดทุกคนแหมทุกคนเอ้ย โอ้โห นี่คือมิติใหม่ของน้องธิดาลาว นั่นมีความบ่งบอกว่าน้องมีชื่อเสียงขึ้นมาแล้วระดับหนึ่ง แต่อาจจะบ่โด่งดังเปรียงปังส่ำกับนักฮ้องลูกทุ่งดอก อาจจะบ่โด่งดังเปรียงปังส่ำกับนักฮ้องหมอลำโด่งๆดังๆพันล้านดอก อันนี้น้องเพียงแต่ยืนขั้นใด ขั้นทำอิด บันไดขั้นทำอิดเท่านั้น พอมีกระแสนำหมู่ เฮายังบ่เอิ้นว่าโด่งดังเทื่อ จักหน่อยเขาสิเอาไปเปรียบเทียบไว้ใหม่อีกเนาะ โอ้ย สิยุ่งขี้ยุ่งเยี่ยวกันละ เอ้า อยากให้ทุกคนไปชมคลิปนี้สั้นๆ จักนาทีกว่า แล้วจึงมาพ้อกันกับเจบ่าวลาวในช่วงต่อไป ไปชมพร้อมๆกันเลย ทักทายเพื่อนๆทุกคนด้วยนะครับ ตอนนี้อยู่หลังเวทีครับ ทักทายเพื่อนๆทั้ง 300 กว่าท่านด้วยนะครับ สู้ๆเออนางเอกหน่อยธิดาลาวครับ รอดูตั้งนานครับ ขอบคุณมากเลยนะฮะ ขอบคุณทุกคนนะครับ มันๆปังๆเด้อนะครับ ขอบคุณนะครับ ครับ สวัสดีครับ สวัสดีครับ ครับผม ครับผม ครับ ถ่ายเลยครับ ถ่ายเลย เรียงสวยๆลูก ทุกคน ทุกคน เข้ามา เข้ามาสวยๆเร็วๆ ทุกคนเข้ามา เจี๊ยบเข้ามา ยิ้มสวยๆเลย ยิ้มสวยๆเลย มา ผมถ่ายให้ เข้าไปด้วยกันเลยครับ มา ไปเลย เอานะ นับนะ หนึ่ง หนึ่ง สอง สาม อีกภาพนะครับ นับนะ หนึ่ง หนึ่ง สอง สาม โอเคครับ ขอบคุณมากนะครับ ขอบคุณครับ ขอบคุณครับ ขอสคริปต์เพลงในการที่ได้ เห็นบ่ทุกคน ได้ชมแล้วพวกเจ้าฮู้สึกแนวใดแด่ อันนี้ขนาดน้องยังบ่ทันได้ย่างไปฮอดเวทีใด อันนี้เจบ่าวลาวเบิ่งบ่อนพอผู้ไลฟ์สดน่ะหม่องจอดรถ แต่ว่าเวทีนี่อยู่ห่างไปอีกประมาณเกือบ โอ้ เกือบ 50 เมตรพู้นแหละ ถ้าหากว่าน้องเดินไปฮอดหน้างาน เดินไปฮอด มันคงจะเป็นแนวใดพวกเจ้าว่า กะคงจะอาญะนั่นแหล้วเฮ้ย แล้วน้องยังบ่ทันได้ไปพบศิลปินโด่งดังเบอร์ต้นๆของเมืองไทย เป็นศิลปินอมตะ คันสิว่าอมตะก็บ่แม่นแหน่ อายุลาวก็ราวๆประมาณ 50 กว่า 50 สิเข้า 60 เนาะ คือพ่อเฉลิมพล มาลาคำ ซึ่งเป็นศิลปินโด่งดังทั่วโลก โดยเฉพาะคนลาวคนไทยบ่มีไผที่บ่ฮู้จักเฉลิมพล มาลาคำ เป็นศิลปินต้นๆ อนาคตอาจจะได้เป็นบรมครูของนักร้องด้วยซ้ำไป หรือว่าเพิ่นได้เป็นศิลปินแห่งชาติแล้วหรือบ่ น่าจะได้เป็นแล้วนะ เฉลิมพล มาลาคำ แล้วกับผู้ใดตื่ม ไอ้หนุ่มแขนซ้ายลายมังกรที่ลาวเสียชีวิตไปแล้ว ชื่อหยังเนาะ เนาะ ที่เป็นรุ่นศิลปินรุ่นใหญ่ๆหั่นน่ะเนาะ รุ่นใหญ่ๆน่ะ พรศักดิ์ ส่องแสง เฉลิมพล มาลาคำ ทางฝ่ายผู้หญิงก็จะเป็นคุณแม่บานเย็น เหล่านี้เป็นต้น ศิลปินรุ่นใหญ่น่ะ แต่ลาวยังคร่ำหวอดอยู่ ปัจจุบันนี้ยังมีผลิตผลงานออกมาติ๊กๆอยู่แบบบ่ขาดสาย ถ้าน้องธิดาลาวได้ไปกราบเพิ่นจักครั้งหนึ่ง ได้ไปไหว้เพิ่นจักครั้งหนึ่ง มันจะเป็นบุญบารมี ให้แก่น้องธิดาลาว ซึ่งเป็นศิลปินฝั่งลาว ได้ไปเพิ่งบุญบารมีทางฝั่งไทย ไปเพิ่งบุญบารมีผู้หลักผู้ใหญ่ ผู้ที่เป็นครูบาอาจารย์เนี่ย มันก็จะเป็นผลดี ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ บ่คิดบ่ฝัน ทำอิดเจบ่าวลาวนึกว่า อ้าว น้องข้ามมาแสดงอยู่ฝั่งลาวหวา เป็นหยังคนคือตุ้มโฮมล้อมใส่น้องขนาดนั้นแท้ เป็นหยังคนคือมาขอถ่ายรูปหลายแท้ ปกติอยู่ในประเทศไทยนี่นะ น้องไปขึ้นเวที บ่ค่อยมีคนมาขอถ่ายรูปหลายปานนี้ใด บ่ค่อยเห็นใดเนาะ แต่ว่าอยู่ทางฝั่งลาวนี่แตกระเบิดระเบ้อเลยทุกคนเอ้ย เอ้า คลิปนี้ก็เอานำเสนอให้ FC แฟนคลับเพียงส่ำนี้ก็แล้วกันเนาะ ปีใหม่ฟ้าใหม่นี่เด้อ ที่จะมาถึงนี่ขอให้ทุกคนร่ำๆรวยๆ อย่าเจ็บอย่าไข้อย่าป่วย ทุกๆคนที่เข้ามาติดตาม ทุกๆคนที่เข้ามาคอมเมนต์ บ่ว่าจะคอมเมนต์ดีหรือคอมเมนต์ตำหนิติเตือน แบบสั่งสอนเจบ่าวลาวก็ขอน้อมรับ ขอขอบบุญขอบคุณหมดสุผู้สุคน อันใดผิดพลาดไปก็ขอให้ทุกคนขออโหสิกรรมให้กันก็แล้วกันเนาะ คลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี